މާލޭގަ މިނީ ބަހުގެ ހިދުމަތް ފެށުމަކީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ރިޔާސީ ވައުދެއް. ވައުދު ފުއްދުމުގެ ގޮތުން މިނީ ބަހުގެ ހިދުމަތް ފެށުމަށްޓަކާ ކުރަންޖެހޭ މައިގަނޑު މަސައްކަތްތައް މިހާރު ވަނީ ނިންމާފަ. މިނީ ބަހުގެ ހިދުމަތް ފަށަން ހަމަޖެހިފަ ވަނީ 18 މީހުންނާއި 20 މީހުންގެ ޖާގަ ހިމެނޭ 12 މިނީ ބަސް ބޭނުންކޮށްގެން. މާލޭގަ ބަސްތައް ދަތުރުކުރާނީ މައިގަނޑު ދެ ރޫޓަކުން. އެއީ މަޖީދީ މަގާއި އަމީނީ މަގު. މި ދެ މަގުގަ އެއްވެސް އުޅަނދެއް ޕާކު ކުރުން މިހާރު ވަނީ މަނާ ކުރެވިފަ. މި ދެ މަގުގަ ޕާކު ކުރަމުން ދިޔަ އުޅަނދުތަކަށް މާލޭގެ އެކި ސަރަހައްދުތަކުގަ ޕާކިން ޒޯންތައް ވެސް ދަނީ ތައްޔާރު ކުރަމުން. މިނީ ބަހަށް ހާއްސަ ބަސް ހުއްޓިތައް ފާހަގަކޮށް، ޓްރެފިކް ނިޝާންތައް މަގުމަތީގަ ކުރެހުމާއި ހަރުކުރުމުގެ މަސައްކަތް ދަނީ ކުރަމުން. މާލޭގަ މިނީ ބަހުގެ ހިދުމަތް ފެށުމަށް ސަރުކާރުން އެމްޓީސީސީއާ އެކު ސޮއިކުރީ 2019 ވަނަ އަހަރު. ހިދުމަތް ފެށުމަށްޓަކާ މާލެއާއި އައްޑޫ ސިޓީއާއި ފުވައްމުލައް އަދި ލާމު އަތޮޅުގެ ބައެއް ރަށްތަކަށް ބޭނުންވާ މިނީ ބަސްތައް މިދިޔަ ޖުލައި މަހު ރާއްޖެ ގެނެސް، އަތޮޅުތަކަށް ފޮނުވަން ޖެހޭ ބަސްތައް މިހާރު ވަނީ ފޮނުވާފަ.